โดยความปลื้มปีติตี้ได้เกิดมาเป๋นข้าพระบาทของพระองค์เนาะ ศรัทธาสาธุชนคนดีตังหลาย ก็ขอเจริญสุขเจริญธรรมเนาะ กับทุกท่านทุกคนตี้ฟังรายการอยู่ในขณะนี้ ชั่วโมงนี้เป๋นชั่วโมงตี้สองของวันนี้ตี้อาตมาภาพได้จัดรายการในช่วงค่ำยามแลงตั้งแต่ 18 นาฬิกา จ๋นจะไปเถิง 2 ทุ่มเนาะ 18 19 2 ทุ่ม ก็ปบปะกั๋นในชั่วโมงตี้สอง ก็ถวายความเคารพแสดงความนับถือต่อครูบาอาจ๋ารย์ทุกรูปทุกองค์ ตี้เปิดเครื่องรับฟังหมุนคลื่นมาฟังสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ตี้ออกอากาศอยู่ในขณะนี้ตางจังหวัดเจียงฮาย เจียงใหม่ ลำปูน พะเยา แป้ น่านเนาะ ก็เป๋นรายการตี้เกล้ากระผมและอาตมาภาพมาทดแทน จัดรายการแตนครูบาอาจ๋ารย์เวียงป่าเป้าเนาะ บ่ฮู้ว่าต้านอาจ๋ารย์รูปใดเป๋นเจ้าของรายการในวันนี้ แต่ว่าต้านบ่ได้เข้ารายการเนื่องจากว่ามีภาระธุระตี้จะต้องทำในช่วงเวลานี้พอดี ส่วนลำปางก็เป๋นรายการปกตินะ ทุกวันจันทร์ อังคาร พฤหัส แล้วก็ศุกร์ เสาร์ จะเป๋น 19 นาฬิกาเถิง 20 นาฬิกา ปบปะกับอาตมาภาพพระมหาสมชาติ ชาตปัญโญ รายการสารธรรมยามค่ำเป๋นปกติเนาะ ปบปะกั๋นวันนี้ก็ขอขอบคุณก๋ำลังแรงใจ๋เน้อ จากศรัทธาญาติโยมตี้ติดต๋ามมาตั้งแต่ช่วงรายการชั่วโมงแรกตั้งแต่ 18 นาฬิกา จ๋นติดต๋ามกั๋นมาจ๋นเถิงเวลานี้ ปี้น้องตางเวียงป่าเป้า ปี้น้องตางเจียงใหม่ ตะกี้ก็โทรมาหากั๋นหลายท่านหลายคนเนาะ ก็โทรมาเป๋นก๋ำลังใจ๋ ก็ขอขอบคุณก๋ำลังใจ๋จากศรัทธาญาติโยมเนาะ ทุกท่านทุกคน แต่พอออกอากาศออกรายการแล้ว พอทราบว่าเป๋นอาตมาภาพจ๋ำเบอร์โทรได้ก็โทรมาหา บางคนก็จดเอาวันนี้ ก็มีหลายคนตี้เพิ่งได้เบอร์โทร กู้เตื้อจดบ่ตัน วันนี้ตันแล้วก็โทรมา ก็ขอบคุณเน้อตี้โทรมาแจ้งข่าวผลก๋านรับฟัง ว่าฟังได้ชัดเจนดีจากตี้ไหนตังใดนะ ก็ขอบคุณหลายๆ เอาละ ศรัทธาญาติโยมปี้น้องลำปางของเฮา เพิ่งเข้ามาในชั่วโมงตี้สองนี้ ชั่วโมงตี้ผ่านมาก็คงเป๋นครูบาอาจ๋ารย์รูปอื่น ชั่วโมงนี้ปบปะกับอาตมาแล้วเนาะ ก็จะปาศรัทธาไหว้พระสวดมนต์กั๋นเน้อ ทุกครั้งตี้อาตมาเข้ารายการตี้ลำปางช่วงเวลานี้ ก็จะปาศรัทธาทำวัตรสวดมนต์เย็นก่อน ก่อนตี้จะสนทนาอู้จ๋าสาระธรรมต่างๆ ในชั่วโมง 1 ชั่วโมงตี้มีเวลาตี้ได้รับมอบหมายจากครูบาอาจ๋ารย์หื้อดำเนินรายการอยู่ในคลื่นของ 106.50 เมกะเฮิรตซ์ วันนี้ก็เป๋นอีกวันนึ่งเนาะ ศรัทธาญาติโยมตี้เฮาได้มาปบมาปะกั๋น ได้มาสร้างคุณงามความดีร่วมกั๋น อาตมาภาพได้สนทนาธรรม ศรัทธาก็ได้ฟังน้ำฟังธรรม สาธุ ขอบใจ๋ละ สาธุ ศรัทธาญาติโยมก็ได้ฟังน้ำฟังธรรมกั๋นในช่วงนี้ เวลานี้ ก็ขอขอบคุณทุกคนทุกท่านเน้อ ตี้ติดต๋ามรับฟังอยู่ในขณะนี้ อ้าว พร้อมแล้วก็จะปาศรัทธาไหว้พระสวดมนต์เสียก่อน ก่อนตี้จะนำสาระธรรมมาแบ่งปันอู้จ๋ากั๋นต่อไป อาจ๋ารย์หื้อดำเนินรายการอยู่ใน เมนาโท เมนาโท กราบนึ่ง พุทโธ เมนาโท กราบสอง ธัมโม เมนาโท กราบสาม สังโฆ เมนาโท ชายามิ อิมินา สักการะนะ พุทธัง ชายามิ อิมินา สักการะนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตะ ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปะหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตัง โลกัสสาติ ศรัทธาญาติโยม กราบพระพร้อมกั๋นอีกครั้งนึ่งเน่อ กราบนึ่ง พุทธัง วะรันตัง ศิระสา นะมามิ กราบสอง ธัมมัง วะรันตัง ศิระสา นะมามิ กราบสาม สังฆัง วะรันตัง ศิระสา นะมามิ ศรัทธาญาติโยมตังหลายเน่อ ไหว้พระสวดมนต์เรียบร้อยแล้ว ก็จะขอศรัทธาญาติโยม ก่อนจะสนทนาอู้จ๋าเรื่องราวต่อจากนี้ อยากจะหื้อศรัทธาญาติโยมได้ฟังเพลงนี้เสียก่อน เดี๋ยวจะได้มาเข้าปบปะกั๋นเน่อ เพลงอะหยังฟังดู ทุกวัน ท่านเป็นเทวดาที่มีลมหายใจ ที่เรายังพอมีกินอย่างวันนี้ ท่านดูแลคนไทยมานานเหลือเกิน ให้จำไว้ เป็นรูปที่มีทุกบ้าน จะรวยหรือจนหรือว่าจะใกล้ไกล เป็นรูปที่มีทุกบ้าน ด้วยความรัก ด้วยภักดี ด้วยจิตใจ เติบโตมากี่สิบปีที่ผ่าน ภาพที่เห็นคือท่านทำงานทุกวัน เมื่อไรเราทำอะไรที่เกิดท้อ แค่มองดูรูปบนข้างฟ้า จะได้กำลังใจจากรูปนั้น เป็นรูปที่มีทุกบ้าน จะรวยหรือจนหรือว่าจะใกล้ไกล เป็นรูปที่มีทุกบ้าน ด้วยความรัก ด้วยภักดี ด้วยจิตใจ จะขอตามรอยของพ่อ ท่องคำว่าเพียงและพอจากหัวใจ เป็นลูกที่ดีของพ่อ ด้วยความรัก ด้วยภักดี จะขอตามรอยของพ่อ ท่องคำว่าเพียงและพอจากหัวใจ เป็นลูกที่ดีของพ่อ ด้วยความรัก ด้วยความรัก ด้วยภักดี ด้วยภักดี จะขอตามรอยของพ่อ ท่องคำว่าเพียงและพอจากหัวใจ เป็นลูกที่ดีของพ่อ ด้วยความรัก ด้วยภักดี ด้วยความรัก ด้วยภักดี ตลอดไป อ้าว ศรัทธาญาติโยมตังหลาย จบลงไปเนาะ เฮาจะอู้กั๋นเรื่องหยังวันนี้นะ ก็เป๋นเรื่องตี้ศรัทธาญาติโยมได้ฟังจบลงไปแล้วนั้น ศรัทธา เจริญปอนโยมแม่ เจ้า หวัดดีเจ้าค่ะ เจ้า เสียงมันหายไปเหียหรอ ฮะ ยัง เสียงตี้แม่ยังมี เพลงออก เดี๋ยวนี้ออกมาแล้ว เป๋นอย่างนั้นเหรอ ฮะ ต๋อนนี้ออกแล้วยัง ออกครับ เดี๋ยวนี้ออกอะ เออ ตะกี้ถ้าจะเป๋นลิขสิทธิ์ก่ะ อ๋อ เจ้าแม่ เออ เป๋นลิขสิทธิ์เปิ้นเนาะ เปิ้นก็จะปิดไป เป๋นเพลง ศรัทธาญาติโยม เพลงตี้จบลงไปแล้วนั้น เป๋นเพลง จื้อเพลงว่า ภาพที่มีอยู่ทุกบ้านเนาะ ภาพตี้มีอยู่ทุกบ้าน นั่นก็คือภาพของพระบาทสมเด็จพระเจ้าอยู่หัว ป้อหลวงของปวงชนชาวไทย อาตมาเจื้อว่า เนี่ย ปัจจุบันนี้ ภาพพระบรมฉายาลักษณ์ของพระองค์ก็ยังมีอยู่ทุกบ้าน ทุกบ้านพสกนิกรของพระองค์ เคารพนับถือพระองค์เหมือนกับเป๋นพระเจ้าคนนึ่งเนาะ พระเจ้าเป๋นป้อคนนึ่งของครอบครัว จึงจะมีภาพพระบรมฉายาลักษณ์ของพระองค์ไว้ติดบ้านติดจองของเฮา ทุกบ้านทุกเฮือนอย่างตี้ว่าไว้ บางบ้านนี่ โอ้ มีเต๋มบ้านเลย ศรัทธาญาติโยม ลานหลวงบางเตื้อบ้านก็มี ตี้ลานก็มี ร้านค้าเนาะ ประกอบธุรกิจอย่างต่างๆ พสกนิกรบ่ว่าเชื้อสายไหน ศรัทธาญาติโยมเนาะ จะเป๋นคนไทย คนจีน คนเชื้อสายต่างๆ ตี้มาอาศัยพระบรมโพธิสมภารของพระองค์ท่านอยู่ในผืนแผ่นดินไทย ก็จะเคารพนับถือพระองค์ดุจเป๋นบิดา ดุจเป๋นป้อ ดุจเป๋นบุคคลสำคัญคนนึ่งของครอบครัว จึงจะมีภาพพระบรมฉายาลักษณ์ของพระองค์ อยู่ติดบ้านติดจอง แล้วก็บ่ใจ้ติดธรรมดานะศรัทธา พระพุทธรูป มีพระพุทธรูปอยู่ มีพระบรมฉายาลักษณ์ของพระองค์อยู่ จะไปตี้ไหนก็ยกมือไหว้ ยกไปมือสา ยกมือไหว้พระบรมฉายาลักษณ์ เข้าบ้านก็ไหว้ ออกบ้านก็ไหว้ เหมือนกับว่าจะน้อมเอาคุณงามความดีตี้พระองค์ได้ทรงกระทำเพื่อพสกนิกรนั้นมาใส่จิตใส่ใจ๋ ออกจากบ้านไปหันพระเจ้าอยู่หัวมันตึงจื้นใจ๋แล้วเนาะ ออกจากบ้านไป นึกเถิงบารมีของพระองค์หื้อปกปักฮักษาปกป้องคุ้มครองเฮา อาตมาภาพต๋อนเดินธุดงค์ ธุดงค์ครั้งแรกนะศรัทธาญาติโยม ซึ่งเดินจากลำปางไปตี้สวนโมกชยาสุราษฎร์ธานี มีช่วงนึ่งตี้ผ่านจังหวัดกาญจนบุรี วัดใหญ่นะ วัดใหญ่ตี้กาญจนบุรี ผ่านไปตางนั้นนะศรัทธาญาติโยม ก่อนสุพรรณบุรี กาญจนบุรี จะเข้าไปสู่เพชรบุรี ก็ไป คือ จิตใจ๋เนาะ เดินอยู่รูปเดียวองค์เดียวนะ ต๋อนนั้นเดินอยู่รูปเดียว ครูบาอาจ๋ารย์ตี้ไปตวยกั๋นนั้นเปิ้นไปโครงก๋านอบรมผู้ต้องขังตี้เรือนจ๋ำแห่งนึ่งในกรุงเทพฯ เฮาก็เดินรูปเดียวไป ออกจากวัดนั้นไปได้สักระยะทางช่วงนึ่ง ศรัทธาญาติโยม ต๋อนนั้นอากาศฮ้อนเนาะ อากาศก็ฮ้อนเป๋นต๋อนบ่าย ขณะตี้เดินไปนั้น ก็มันเหมือนกับว่ามีใผ อย่างเฮาสมมุติว่าเฮาเดินไปตี้ไหนสักตี้นึ่ง แล้วมีคนลักผ่อเฮาตังหลังเนี่ยศรัทธา มันมีความฮู้สึกว่า เออ มันมีคนผ่อ มันมีคนผ่อเฮา เฮาก็เหลียวไปก็จะหันว่ามีคนผ่อ บางครั้งบางทีเฮาเดินเดินไปนี่เฮาบ่หันคน แต่มีความฮู้สึกว่ามีคนผ่อเฮา เออ เหลียวไปก็มีคนผ่อแต๊ นี่ มันเป๋นความฮู้สึกนะศรัทธา เปิ้นบอกว่าสัมผัสตี้หก บางเตื้อมันก็มีเนาะ คนเฮาแต่ละคนนี่นะ ขณะตี้อาตมาเดินไปช่วงบ่ายวันนั้นอากาศฮ้อนเนาะ แล้วก็ฮู้สึกว่าน้ำในย่ามเนี่ยมันจะหมดแล้ว เหลือบ่นักเต้าใด ก็จิบน้ำ จิบน้ำไป แล้วก็เดินไป มันอากาศฮ้อน แล้วก็มันมีความเหนื่อยล้าของร่างกาย ก็มีความเหนื่อยล้าแล้วก็กึ๊ดเนาะ บางครั้งเฮาอยู่ดีๆ นี่ศรัทธา จิตใจ๋มันอาจจะกึ๊ดเถิงเรื่องอะหยังบางอย่างตี้มารบกวนจิตใจ๋ของเฮาอะ ธรรมชาติธรรมดาของปุถุชนเนาะ เดินเดินไปก็กึ๊ดว่า เออ บ่าเดี่ยวนี้เฮามาเยียะหยัง ก็ฮู้ตั๋วเก่าอยู่ว่าเดินธุดงค์เนี่ย เฮามาเยียะหยังนี่ เฮ้ย คนเดียว แล้วก็มา เออ คนอื่นบ่หันเปิ้นจะเดือดร้อนอย่างเฮา ทำไมเฮาเถิงเดือดร้อนนักหนา กับโรงเรียนขนาดเล็กในชุมชนของตั๋วเก่านี่ เดินตางมาบ่าเดี่ยวมันได้กี่กิโลนี่ จะยังแหม บ่าเดี่ยวนี้เถิงเกิ่งแล้วยังนี่ มันจะไปเถิงสุราษฎร์ธานี เถิงสวนโมกข์วันใดนี่ ใจ๋มันกึ๊ดนะ จะว่าท้อก็บ่ใจ้ แต่ว่ามันเหมือนกับว่ามันกึ๊ดอะหยังสักอย่างแบบเนี้ย ประมาณนี้ศรัทธา แล้วก็ความฮู้สึกนึ่งมันเกิดขึ้นเหมือนกับคนผ่อมาหาเฮา อาตมาก็ พอมีความฮู้สึกอย่างอั้น เฮาก็เลยเงยหน้าขึ้นมาว่าใผผ่อเฮาอยู่เนาะ โอ้ ศรัทธาญาติโยม ต๋าไปสบต๋ากับเหมือนกับว่าไป คือเหมือนกับไปสบต๋ากับอันองค์พระบาทสมเด็จพระเจ้าอยู่หัว ซึ่งเป๋นพระบรมฉายาลักษณ์ ติดอยู่ตี้อันบ้านหลังเก่า เป๋นฮู้สึกว่าจะเป๋นโฮงสีศรัทธา แล้วภาพนี้เป๋นภาพตี้พระองค์ทรงโบกพระหัตถ์ พระองค์ทรงโบกพระหัตถ์ตี้เฮาจะหันอยู่บ่อยเนาะ ทรงโบกพระหัตถ์อยู่ในงานใดสักตี้นึ่ง โบกพระหัตถ์แล้วก็ใส่ชุดสูทสีน้ำเงินน่ะศรัทธา โบกพระหัตถ์มา แล้วก็ภาพนั้นเป๋นภาพเก่า คงจะติดอยู่หั้นมาหลายปี๋แล้วศรัทธา แล้วมันเป๋นภาพเก่าอยู่ตี้ผนัง แหงนขึ้นไป โอ้ ศรัทธาญาติโยม หันแล้วมันบอกบ่ถูกอะ มันเกิดปีติขึ้นมา คือมันเหมือนกับมีกำตอบกับกำถามตี้เกิดขึ้นในใจ๋เฮาตี้ว่า นี่มาเยียะหยัง มาทำอะหยัง ทำไมต้องเสียสละต่างๆ เนี่ย แค่หันพระพักตร์ของพระองค์ แล้วก็รอยก๋านแย้มพระสวนนิดๆ บนพระพักตร์ของพระองค์ แล้วก็พระหัตถ์ตี้เหมือนกับโบกมือหื้อเฮาอะ ศรัทธา ความฮู้สึกของอาตมาต๋อนนั้นเหมือนกับว่าพระองค์จ้องมา แล้วก็หื้อก๋ำลังใจ๋ว่า สู้ต่อไปเน่อลูก เยียะ สู้ต่อไปเน่อลูกนะ กำตอบมันจะอยู่ตังหน้าประมาณเนี้ยนะ ศรัทธา เหมือนกับปลอบประโลมหื้อก๋ำลังใจ๋เฮา ศรัทธา อาตมาจ๋นได้หยุด หยุดอยู่ตรงนั้น ยืนอยู่ข้างตางหั้น แล้วก็หลับต๋าลง แล้วก็ภาพนั้นนะ ณ บัดนี้ก็ยังปรากฏอยู่ในใจ๋อยู่ ภาพตี้ตั๋วเองยืนแล้วก็เหมือนมีความฮู้สึกว่า พระองค์โบกพระหัตถ์หื้อ แล้วก็ปลอบประโลมจิตใจ๋เฮา นั่งนิ่ง ยืนนิ่งอยู่สักครู่ ก็มองไปตี้ภาพนั้น มันเกิดพลังอย่างมหาศาล ศรัทธาญาติโยม บอกตั๋วเก่าว่า เฮาจะต้องทำโครงก๋านนี้หื้อสำเร็จ จะกี่วันกี่เดือนกี่ปี๋ก็จ้างมันเต๊อะ จะจ้วยโรงเรียนขนาดเล็กนี้หื้อสำเร็จหื้อได้ ชีวิตตี้เหลืออยู่จะทุ่มเทหื้อกับสิ่งตี้ตั๋วเองได้ตัดสินใจ๋ทำ พระองค์บ่ได้อยู่กับเฮาแล้ว แต่ทำไมความฮู้สึกตี้มันมีอยู่อะ ศรัทธา แต่มันถึงได้ออกมาในจิตใจ๋เฮาแบบนั้น มันมีพลัง ภาพนั้นอาตมายังเก็บไว้อยู่ ศรัทธา ภาพตี้ติดผนังบ้านหลังนั้นนะ อาตมาก็ยังเก็บไว้อยู่ ณ ปัจจุบันนี้ จากวันนั้น ศรัทธาญาติโยม แล้วก็เป๋นตี้แปลกเหมือนกั๋น เดินไปแต่ละพื้นที่ มัน ช่วงนั้นฮู้สึกว่าจะเป๋นช่วง 5 ธันวานี่แหละ ศรัทธา แล้วก็หลายตี้หลายแห่งเปิ้นประดับประดา เปิ้นยังประดับประดาพระบรมฉายาลักษณ์ของพระองค์อยู่ ก็ไปหันตี้ไหนก็ชื่นใจ๋ปลื้มใจ๋ บางครั้งไปหันต๋อนยามค่ำยามแลง บางเตื้อตื่นเจ๊ามาเดินไป โอ้ หันพระบรมฉายาลักษณ์ติดตี้หั้นตี้นี่ มันเกิดก๋ำลังใจ๋เหมือนกับว่า เออ เฮาบ่ได้มาคนเดียวแล้วนี่ พระเจ้าอยู่หัว ป้อหลวง ป้อตี้เคารพนับถือตี้พสกนิกรไทยของเฮาเคารพนับถือพระองค์ ยังทรงเป๋นก๋ำลังใจ๋หื้อเฮาอยู่อี้หว่า เออ เหมือนกับเป๋นผีบ้าเหมือนกั๋นเนาะ ความฮู้สึก แต่ว่ามันมีความฮู้สึกอย่างนั้นน่ะ ศรัทธา เป๋นความฮู้สึกตี้มีพลัง ทำหื้อเฮามีพลังตี้จะสร้างสมคุณงามความดี ในหลวงพระองค์ทรงเป๋นแบบอย่างของผู้ตี้เสียสละ เสียสละความสุขส่วนตนเพื่อประโยชน์ของพสกนิกรทุกหมู่เหล่า ศรัทธา บ่ใจ้เหล่าใดเหล่านึ่ง ทุกหมู่เหล่า พสกนิกรของพระองค์ถือว่าเป๋นลูกของพระองค์ พระองค์ถือเหมือนเป๋นป้อหลวงของปวงชนชาวไทย โครงการต่างๆ ตลอดพระราชกรณียกิจตลอดรัชสมัยของพระองค์ล้วนแต่ทำเพื่อประชาชน ในชั่วโมงตี้ผ่านมาตะกี้อาตมาได้อู้เถิงทศพิธราชธรรม ซึ่งเป๋นคุณธรรมตี้เจ้าปกครองก็ดี กษัตริย์ต่างๆ ตี้ว่าถือเป๋นกษัตริย์ มหากษัตริย์ ตี้จะอยู่ในใจ๋ของปวงชนได้นั้น จะต้องอยู่ในหลักธรรมนั้น พระเจ้าอยู่หัวของเฮา ศรัทธาญาติโยม ทศพิธราชธรรมทั้ง 10 ประก๋านนั้น บ่มีข้อใดตี้ตรวจสอบแล้วพระองค์มีความบกพร่อง พระองค์เป๋นผู้ตี้บริบูรณ์โดยทศพิธราชธรรมทั้งหมด ทั้ง 10 ประก๋าน ทั้ง 10 อย่าง จึงทำหื้อพระองค์อยู่ในจิตในใจ๋ของปวงชนชาวไทยของเฮาตลอดมา รูปตี้มีอยู่ทุกบ้านนั้นจะมีรูปใผพ่อง ศรัทธา นอกจากรูปของพระสงฆ์องค์สังฆเจ้า ครูบาอาจ๋ารย์ก็บ่ใจ้มี แต่ละรูปละองค์ถึงจะเป๋นพระสงฆ์ตี้ดังอย่างใดก็ต๋าม ก็บ่ได้มีอยู่ทุกบ้าน แม้กระทั่งรูปของพระพุทธเจ้าเนี่ย รูปของพระพุทธรูปนี้ก็บ่ได้มีทุกบ้านนะ ศรัทธา แต่ว่าเป๋นสิ่งตี้แปลกว่ารูปของพระบาทสมเด็จพระเจ้าอยู่หัว รัชกาลตี้ 9 นี้ทุกบ้านจะต้องมี บ่มีนักก็มีน้อยนะ ศรัทธาญาติโยม บางบ้านนี้เต๋มไปหมด ติดรูปพระบรมฉายาลักษณ์ของพระองค์ สมัยก่อนนี้ปฏิทินเนาะ ศรัทธาญาติโยม ปฏิทิน ปฏิทินร้านก๊าต่างๆ นี่ส่วนใหญ่ก็จะเป๋นพระบรมฉายาลักษณ์ของพระเจ้าอยู่หัว ถ้ามีรูปพระเจ้าอยู่หัว ใผก็อยากจะได้นะ ปฏิทินน่ะ อยากจะได้ บางเตื้อมีสองสามแผ่นอะ สองสามเล่มปู้นน่ะ เอาไปห้อยในบ้านปี๋เดียวกั๋นหมดอะ แต่ว่าสิ่งตี้แตกต่างก็คือพระบรมฉายาลักษณ์ของพระองค์ตี้เปิ้น เจ้าของร้านค้าอย่างต่างๆ ตี้เปิ้นอัญเชิญมาเป๋นปกปฏิทิน คือสิ่งตี้คนตังหลายต้องก๋าน แม้ปัจจุบันนี้ก็ยังมีอยู่ศรัทธา เพราะฉะนั้นจึงบ่แปลกตี้ว่าทุกบ้านจะต้องมีรูปตี้มีอยู่ทุกบ้านนะ ถ้าบ่เคารพนับถือ ถ้าบ่ศรัทธาเลื่อมใส ศรัทธาอี่ป้ออี่แม่ว่ามันจะมีวะเนาะ ทุกบ้านนั้น แต่มีแล้วมันมีความหมายตางจิตใจ๋ หันพระบรมฉายาลักษณ์ของพระองค์แล้ว บ่ว่าจะมองภาพใดนะศรัทธา เป๋นตี้แปลกใจ๋ว่าทุกภาพของพระบรมฉายาลักษณ์ของพระองค์นั้น มันทำหื้อทุกคนได้เกิดความฮู้สึกดีๆ นะ ฮู้สึกเคารพศรัทธาเลื่อมใสในพระจริยวัตรของพระองค์ หันแล้วมันก็ชื่นใจ๋อะ มันมีก๋ำลังใจ๋ อิดเหนื่อยจากตี้ไหนมา หันภาพพระบรมฉายาลักษณ์ ยกมือขึ้นไหว้นี่ จิตใจ๋มันก็อบอุ่นแล้วศรัทธา จิตใจ๋มันก็มีความสุขแล้ว สิ่งเหล่านี้นะ มันก็ยังอยู่ในความทรงจ๋ำของปวงชนชาวไทยของหมู่เฮาอยู่ อาตมาคิดว่าตราบชีวิตจะหาไม่ ถึงจะลืมได้เนาะ ถ้าเกิดมาจาติหน้า ถ้าความทรงจ๋ำยังมีอยู่ อาตมาก็เจื้อมั่นว่าทุกคนจะระลึกถึงพระจริยวัตรอันงดงาม คุณงามความดีตี้พระองค์ได้ทรงสร้างเอาไว้ ตี้สำคัญศรัทธาญาติโยม เวลานึกถึงพระเจ้าอยู่หัวหลายๆ คนก็นึกถึงป้อของตั๋วเก่าไปตวย อย่างวันนี้เป๋นวันพ่อแห่งชาติเนาะ ถือเอาวันตี้พระราชสมภพขององค์พระบาทสมเด็จพระเจ้าอยู่หัวเป๋นวันพ่อแห่งชาติของเฮาไปตวย ระลึกถึงป้อ ป้อเฮาจะเกิดวันใดก็บ่ฮู้ศรัทธา แต่วันนี้คือวันพ่อแห่งชาติ คนตี้มีป้ออยู่นี่ควรจะ อย่างน้อยเนาะ ได้ทักทายป้อ หื้อก๋ำลังใจ๋ป้อ ป้อยังมีชีวิตอยู่นี่เป๋นไปได้ โอ้ ป้อนข้าวป้อสักมื้อ บางเตื้อบางทีเฮาอาจจะละเลย โอ้ ทำก๋านทำงานบ่มีเวลาอยู่กับป้อเลย หลายๆ คนนะ ก็กึ๊ดว่า โอ้ ป้อแข็งแรง ป้อเข้มแข็ง เฮาจะสังเกตว่าวันแม่นี่คนจะกลับบ้าน จะไปบ้านนี่นักนะศรัทธา แต่วันป้อนี่บ่ค่อยเต้าใด ตึงแม่ญิงป้อจายเกิดความฮู้สึกอย่างนั้น บ่ค่อยเต้าใดนะ กับวันพ่อแห่งชาตินี้ จริงๆ แล้วความสำคัญระหว่างป้อกับแม่ก็เท่าๆ กั๋น เท่าๆ กั๋น มีความสำคัญต่อหมู่เฮาตังหลาย ถ้าบ่มีป้อมีแม่เป๋นผู้หื้อก๋ำเนิดเฮา เฮาก็เกิดมาบ่ได้ แต่ความผูกพันนี่ ระหว่างป้อกับแม่นี่ส่วนใหญ่ คนจะผูกพันกับแม่นักกว่าป้อเนาะ ส่วนใหญ่นะ แต่ว่าบ่ได้หมายความว่าคนตี้ผูกพันกับป้อบ่มี บางคนก็ผูกพันกับป้อนักกว่าแม่ก็มี แล้วแต่เนาะ ป้อแม่แต่ละคนก็อุปนิสัยอาจจะแตกต่างกั๋น บางคนแม่นี่เป๋นคนแข็งๆ อาจจะห้าว อาจจะโหดหน้อย เคี่ยวเข็ญลูกหน้อยนะ ลูกก็เลยโหล่ไปตางป้อตี้มีเมตต๋า ป้อตี้บ่ค่อยปากอย่างอี้เป๋นต้น แต่โดยส่วนใหญ่เนาะ โดยส่วนใหญ่ว่า โดยส่วนใหญ่นี่คนจะหื้อความสำคัญกับแม่นักกว่าป้อ เนื่องด้วยว่าความเป๋นแม่นั้นจะมีความอ่อนโยนนักกว่าคนเป๋นป้อ ป้อนั้นส่วนใหญ่ก็จะคือเป๋นฝ่ายนี่จะต้องใจ๊อะหยังต่างๆ เนาะ ต้องใจ๊อำนาจในก๋านบริหาร ก๋านดูแลลูกอย่างอี้เป๋นต้น ก็เลยความผูกพันมันบ่ค่อยมี แต่โดยทั่วไปแล้วลูกๆ ทุกคนน่ะ ก็ฮักป้อฮักแม่บ่แตกต่างกั๋น วันสำคัญอย่างนี้หลายๆ คนก็ระลึกถึงว่า โอ้ นะ ป้อบางคนอาจจะบ่อยู่แล้ว อาตมาภาพก็เป๋นอีกคนนึ่งตี้เป๋นลูกกำพร้าเหมือนกั๋นนะ ป้อก็บ่อยู่แล้วเนาะ ในช่วงชีวิตบั้นป๋ายนี้ ป้อบ่ได้หันสักเรื่องของอาตมาภาพ ยามน้อยๆ ก็หันต๋อนอาตมาลึกนะ ต๋อนเป๋นคนดีนี่อี่ป้อบ่ตันหันสักกำ ต๋อนตี้อาตมาบวชเป๋นสามเณร อี่ป้อก็บ่ได้มีโอกาสหันชายผ้าเหลืองเนาะ บ่ได้หัน เพราะป้อได้เสียชีวิตเมื่อต๋อนอายุ 42 ต๋อนนั้นอาตมาก็ยังอยู่จั๊นจบมัธยม มศ. 3 แล้ว ศรัทธาญาติโยม มาอยู่ทำงานมาฮับจ้างเปิ้นอยู่ในเวียงแล้ว ป้อก็เสียชีวิตไปหลังจากจบ ม. 3 ได้ปี๋เดียว ต๋อนนั้นจ๋ำได้ว่าเป๋นปี๋ 2522 23 อย่างเนี้ยนะ ศรัทธา ตี้ป้อเปิ้นได้เสียชีวิตไป แต่หลังจากนั้นประมาณสักปี๋นึ่ง อาตมาก็ได้บวชเป๋นสามเณรเนาะ ต๋อนอายุ 19 ได้บวชเป๋นสามเณร ซึ่งหลังจากตี้ป้อเสียชีวิตไปแล้วละ ป้อบ่ตันหันสักกำ อุปสมบทเป๋นตุ๊เจ้าก็ซ้ำฮ้ายก่ะ เป๋นเณรเปิ้นยังบ่ตันหัน 3 ปี๋จากนั้นก็ได้อุปสมบทเป๋นตุ๊เจ้า ได้เปรียญธรรมสามประโยคแล้วก็เป๊ก ศรัทธา ป้อก็บ่ได้หันกำ เอาหลวงปู่วัดเจดีย์ซาวเป๋นป้อแตนต๋อนบวช หลวงปู่เจ้าคณะ อดีตเจ้าคณะจังหวัดลำปาง อดีตตี้ปรึกษาเจ้าคณะจังหวัดลำปาง วัดพระเจดีย์ซาวหลัง บวชสามเณรก็เป๋นผู้อุปถัมภ์ เป๋นป้อหื้อ อุปสมบทเป๋นพระภิกษุเป๋นตุ๊เจ้า หลวงปู่ก็เป๋นป้อหื้อ แม้กระทั่งบวชครั้งนี้เนาะ หลวงปู่ก็ไปเป๋นเจ้าภาพเป๋นป้อหื้อเหมือนกั๋น ตึงบาตรตึงจีวร แล้วก็ตึงปัจจัยถวายพระสงฆ์ หลวงปู่ก็บวช อาตมาถือว่าหลวงปู่บวชหื้อเนาะ ครั้งนี้นะ หลวงปู่บวชหื้อ แต่ว่าหลวงปู่บ่ได้เป๋นอุปัชฌาย์เท่านั้น ป้อได้เสียชีวิตจากไปก่อน แต่ก็คุณงามความดีทุกอย่างทุกประก๋านตี้ทำ ศรัทธา ถ้าบ่มีผู้หื้อกำเนิดเฮา ถ้าบ่มีป้อ วันนี้ก็คงบ่มีอาตมา คือบ่มีอาตมา และถ้าบ่มีป้อตี้เป๋นคนใจ๋ดี อาตมาก็คงเป๋นคนอีกอย่างนึ่งตี้บ่ได้เป๋นคนใจ๋ดีและมีความเสียสละแบบนี้ ก็อาศัยตี้ระลึกได้ว่าป้อนี้เป๋นคนตี้มีจิตอาสา มีความเสียสละ หันเปิ้นตั้งแต่น้อย ศรัทธา ตี้เกยเล่าหื้อศรัทธาญาติโยมฟังนั้นก็คือ เข้าสลากครั้งนึ่งเนาะ ตี้จ๋ำความได้ เฮาว่าคนอื่นกลับบ้านไปหมด อี่ป้อจะได้บ่กลับสักเตื้อ เฮาก็เตะอัน เอาบ่าโอตี้เปิ้นจะมีบ่าโอใส่สำรับเนาะ ศรัทธาเนาะ บ่าโอมันก็กิ๋นบ่ได้อะนะ บ่าโอมันอัน มันบ่ใจ้บ่าโอตี้เอามาโบ๊ะกิ๋นน่ะ แต่เปิ้นเอาปักต้นสตางค์ เปิ้นเอาใส่ในก๋วยบ่ได้ มีบ่าโอก็เตะบ่าโอต๋ามอันหลังวิหารนั่น อี่ป้อก็เผี้ยวเก็บกวาดวัดน่ะ เฮาก็ว่าคนอื่นเปิ้นเยียะบ่เยียะ อี่ป้อกับอี่แม่ทำไมต้องเยียะต้องทำอี้นะ อี่ป้อว่าอินดูตุ๊เจ้า ตุ๊เจ้าพระเณรเปิ้นนั้น จะต้องมาเผี้ยวมาผัด เฮามาใจ๊สถานตี้ เฮามาทำบุญตี้วัด เฮาก็เอาบุญตวยเปิ้น เผี้ยวผัดจ๋นแล้ว ศรัทธา เก็บก๋วยเก็บซ้าตี้เขาบ่เอาน่ะ เผี้ยวผัดเรียบร้อยแล้ว อู้ ปอจะค่ำแล้ว เปิ้นกลับบ้านกั๋นหมดแล้ว เฮาก็เล่นอยู่หลังอันวิหารหั้น ป้อเปิ้นก็เผี้ยวผัดเรียบร้อย กับแม่จ้วยกั๋นเผี้ยวเรียบร้อย ก็เถิงจะได้กลับบ้าน เปิ้นก็ทำตั๋วปกตินั่นนะ กลับบ้านไปเปิ้นก็บ่ได้บอกว่าเผี้ยววัดเผี้ยววาอยู่ มาปอค่ำปอมืดเปิ้นก็บ่ได้อู้ใผ เปิ้นก็เตียวหล่องกองไปนะ สองคนผัวเมียและอาตมาตี้โดนตวยก้นเปิ้นไป ภาพนั้นมันจ๋ำติดต๋าว่า อัน คือต๋อนนั้นบ่จ๋ำด้วยตี้บ่ฮู้ว่ามันมีความหมายหยังเนาะ ศรัทธา แค่ว่ามันจ๋ำได้อะ แต่ ณ ปัจจุบันนี้ปรากฏว่าความจ๋ำนั้นมันทำหื้อเฮาระลึกได้ว่า โอ้ อันนี้คือกำว่าจิตอาสา อันนี้คือกำว่าเสียสละตี้ป้อทำหื้อเฮาหัน อาตมานี้ตี้เป๋นคนอย่างอี้ได้ทุกวันนี้นะ อาตมาคิดว่าส่วนนึ่งเนี่ยคือภาพเหตุก๋ารณ์นั้น มันทำหื้อเฮาฮู้สึกว่า ก๋านตี้เฮาเป๋นคนเสียสละนี่ บางครั้งมันมีคุณค่าต่อจิตใจ๋ ป้อทำอย่างอั้นเนี่ย มีคุณค่าต่อจิตใจ๋ของอาตมามาจ๋นเถิงทุกวันนี้ ศรัทธา หลายครั้งหลายเหตุก๋ารณ์เนาะ ตี้ระลึกเถิงป้อนี่ ก็จะหันภาพเหตุก๋ารณ์หลายๆ อย่าง ตี้เปิ้นได้ทำหื้อเฮาหัน แล้วก็ปัจจุบันนี้ตี้เฮามาทำนี้ ฮะ มันก็เหมือนกับว่า เป๋นภาคนึ่งของป้อตี้เปิ้นถ่ายทอดดีเอ็นเอมาหาเฮา เปิ้นเป๋นคนมีความเสียสละ มีน้ำใจ๋ต่อคนตังหลาย เป๋นคนตี้นุ่มนวล เป๋นคนตี้มีความจริงใจ๋ต่อคนตังหลาย สิ่งตังหลายก็ติดตั๋วเฮามาเหมือนกั๋นนะ ระลึกเถิงเปิ้นก็ทำคุณงามความดีหาเปิ้น ศรัทธา อย่างคุณแม่นี้ เปิ้นยังมีชีวิตอยู่เนาะ ก็ดูแลแม่หื้อดีตี้สุด เพราะว่าถ้าป้อยังอยู่ก็คงจะบอกว่าดูแลแม่หื้อดีตี้สุดเน่อ ป้อบ่อยู่แล้ว จ้วยพ่อแม่จิ่ม ต๋อนนี้แม่ก็ 82 ย่าง 83 แล้วเนาะ 80 ป๋ายแล้วก็แข็งแรงอยู่เน่อ ยังแข็งแรงอยู่ เออ ยังจ่มได้อยู่ นี่ ยังจ่มได้อยู่ ก็จ่มหาว่าเฮาลึกนั่นน่ะเนาะ คนเป๋นแม่ก็จะห่วงอยู่ วันนี้ก็เป๋นวันแม่แห่งชาติ เออ วันป้อแห่งชาติ ศรัทธาญาติโยมตังหลายก็ระลึกเถิงป้อเน่อเนาะ คุณงามความดีตี้สร้างสมอบรม อะหยังก็ได้ คืนนี้ก่อนจะหลับจะนอน นั่งสมาธิสักกำก็ได้ เออ อุทิศบุญกุศลทุกอย่างทุกประก๋านตี้ลูกได้ทำเน่อ ตลอดมาตั้งแต่น้อยเถิงใหญ่นี้ ไปหื้อกับป้อเน่อ ป้ออยู่สวรรค์วิมานตี้ไหนตี้ใดก็แล้วแต่ ถ้าส่องฮู้เล็งหันก็ขอหื้อฮู้ว่าลูกระลึกเถิง แม้นว่าป้ออยู่ตี้ยากตี้ลำบากก็เอาบุญกุศลทุกอย่างทุกประก๋านเนี่ยส่งไปหื้อป้อได้ป๊นจากตี้ยาก ได้พรากจากตี้ตุ๊กข์ หื้อป้อได้อยู่ตี้สุขสบายเน่อป้ออี้นะ นึกไปทำไปเต๊อะ ศรัทธานั่งสมาธิภาวนาไป จะเกิดประโยชน์เกิดอานิสงส์สามารถส่งไปหื้อได้จริงเน่อ จะสัมผัสได้ด้วยตั๋วเองเนาะ เอาละ ศรัทธาญาติโยม วันนี้ก็อู้เถิงเรื่องความเสียสละ เรื่องของป้อ เรื่องของคุณงามความดีต่างๆ ก็เป๋นสาระธรรมเล็กๆ น้อยๆ พอสมควรมาแบ่งปั๋นกับศรัทธา ก็จะเปิดสาย ฟังเสียงจากตังบ้านพ่องเนาะ มีความฮู้สึกกึ๊ดอย่างใดกับวันพ่อแห่งชาติในวันนี้ ต้านได้ทำอะหยังเพื่อคุณพ่อพ่องเนาะ ถวายความเคารพตุ๊ลุงครับ เออ จ้าอาจารย์ ครับผม เออ บางบ้านยังไม่มีพระพุทธรูปเลยนะ เออ ยังมีรูปในหลวงอะ เออ ใช่ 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 เออ ศาสนาเขาไม่ได้ ศาสนาเขาไม่เกี่ยวกับศาสนา ไม่ใช่ ไม่ ใช่ แต่ว่า ใช่ สำคัญ บางทีมันเป๋นเรื่องตี้มันเป๋นตั๋วอย่างง่ายๆ ตี้เขาเห็นแล้วเขามีความสุขเนาะ มันเป๋นปฏิทินส่วนใหญ่ อาจารย์เนี่ยรูปสีด้วย ใช่ ใช่ อยู่ในห้องเนี่ยเป็นปฏิทินนะ เออ ใช่ เป็นปฏิทิน ประมาณ 10 กว่านิ้วอะ เออ ว่าจะไปใส่กรอบยังไม่ได้ไปใส่ เออ นั่น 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 รูปสี ใช่ ของโรงน้ำมันโอลีนหรือไงเนี่ย โอ้ ใช่ ใช่ เออ ดีมากครับ ตุ๊ลุง 4-5 ปี 6-7 ปีแล้วเนี่ย เออ เออ รูปชัดเจนเลยอาจารย์ โอ้ ดีจังเลย สาธุครับ เออ ดี ดี อาจารย์อู้ดี ผมภูมิใจมากๆ เลยเนี่ย ขอบคุณมากครับ เป็นภาพที่มีทุกบ้านเนาะ เจริญพรแม่ โอ้ เจ้าแม่ ฮะ หายไปไหน ตูดหายไปเหียละ เออ 1373 หายไปเหียแล้ว ตะกี้แม่หยัง แม่รัตดากา แม่รัตดาอักกะเรือนกา อันนี้วีโว่ สายสิ้นสุดน้อยกว่า 1 นาทีที่แล้ว อ่ะ เอาใหม่ เอาใหม่เน่อ แม่ตี้สายหลุดไป โทรมาแหมใหม่เน่อแม่เน่อ เจริญปอนแม่ เจ้า นมัสการเจ้า พรุ่งนี้จะมาขอวันศีลมาเก้า เจ้า แม่จะไปกิ๋นแก๋งผักละ ได้กิ๋นแน่ เจ้าจะเก็บ จะลุกเจ้าเก็บ เออ เจ้า แล้ว เพราะว่าอาจารย์จะไปงานศพเจ้าวัดแม่เพียงก่อ เออ วันตี้เต้าใดนี่แม่ ตี้ 8 ฮะ วันตี้ 8 8 เดือนนี้กา เจ้า ว่า แม่นว่า แม่นกะถาม ผอ. ตะกี้นี่ มันมาตะกี้เนี่ย ฮะ เอ๊ะ มันจะแม่นว่าฮะ เผา 2 ทุ่มเนี่ย เหรอ เดือนนี้กับเดือนหน้าอีกแม่ เดือนนี้แหละ เหรอ โอ้ ถ้า เดี๋ยว ถ้าแม่นก็ไปอ๋อแม่ ไป ไป แม่ก็จะไป เออ เจ้า เจ้า ไปเวลาไหนเจ้าก็บ่าย บ่ฮู้แม่ เออ นั่นน่ะ แม่ก็ว่าเนาะ ยังได้ถามกั๋นเตื้อ เออ เจ้า เจ้า เดี๋ยวค่อยว่ากั๋นเนาะ เจ้า เจ้า สาธุเจ้า เจริญปอน แม่ละอ่อนขวางเป๊า จ้า ลูกมาหาเจ้า จ้าแม่ แม่นอนฟังอยู่ แล้วฟังลูก ก็ใจ๋ดี เสียงได้ยินเสียงลูก เจ้า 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 เนี่ย สบายดีพ่องละยัง มันอิดอยู่ อิดอยู่แหละ โอ้ ข้าวกับปลา อ๋อ อ๋อย เออ เดี๋ยวอันวันตี้อย่างนี้ วันตี้ 11 ถ้าไป ถ้าว่าไปเถิงเจ้าอย่างใด ถ้าไปตางปู๊นจะไปแวะหาแม่เน่อ วันตี้ 11 นี่จะไปวัดปากตางเจริญน่ะแม่ มันอ้อยยังบ่หายจ้ะ อ่ะ ดูแลตั๋วเอง ดูแลตั๋วเอง กิ๋นน้ำอุ่นๆ จิบน้ำอุ่นๆ เน่อ สาธุ สาธุ เป๋นก๋ำลังใจ๋หื้อแม่ โอ้ ดีแล้ว ก็เป๋นก๋ำลังใจ๋หื้อโยมแม่ตวย แม่ละอ่อน อุ่นใจ๋ ขวังเปา เจริญปอน แม่สมบูรณ์ บ้านไร่ศิลาทอง เจ้า สาธุ บ้านมีก่อปฏิทินในหลวง โอ้ ของแม่เก่าแก่ แม่บ่เปิดหน้าสีกแล้ว แม่ใจ๋จีบเอาอย่างเน็บๆ ไหว้หาตึงเก่าตึงใหม่เป๋นหมู่สักกี่ปี๋อยู่ เนาะ น่าภาคภูมิใจ๋เนาะ เจ้า แม่บ่เกยขว้างเลย แม่ไปหันเขาขว้างเหีย แม่ยัง โอ้ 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 เนี่ยเป๋นภาพตี้ไปบ่กล้าขว้างแล้ว เจ้า แม่นึกห้อยอยู่หาเตาไฟก้าไหนก้า ดี ดี ดีเนาะ ตึงเก่าตึงใหม่ ดีละ ดีละ ขอบคุณนะแม่เน่อ เจ้า เจ้า เดี๋ยวจะฮับสายปี้น้องจากปรังงานนาจะลาก่อน เจริญปอนแม่หวิน แม่หวิน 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 กราบไหว้สาพระอาจ๋ารย์ เอ้า บ่ได้กิ๋นละ พักละ บ้านนาจะลาไปกิ๋นบ้านศรีหมวดเก๊าเสียละ กิ๋นเลย เอ้ กิ๋นอะไรกับ ไปเลย กิ๋นอะไรกับฟักละเหมือนกั๋นนะพระอาจ๋ารย์ กิ๋นอะไรกับฟักเหมือนกั๋น บ่ได้ไปสักเตื้อเนาะ บ่ได้ไปหาอี่แม่เลย อี่แม่ก็มาหาวันตี้ 26 นี่มาก่อนี่ 26 ปอยหลวงนี่มาก่อนี่ เดี๋ยวถามแม่ฟัดก่อน ไปคนเดียวบ่ได้หยังพระอาจ๋ารย์ เดี๋ยวจะหลงเนี่ย เหมารถมากะ เหมารถมาเลย มาฟังเสน่ห์กาหลง เดี๋ยวถามแม่ฟัดก่อนเนาะ เจ้าแม่ ขอบคุณอี่แม่นะ ก๋ำลังใจ๋พระอาจ๋ารย์เน่อ ขอบคุณมากๆ เน่อ ได้ข่าวว่าได้หลานน้อยแล้วบ่ใจ้กะ ได้แล้ว ไอ้ฮี่ ได้อุ้มหลานน้อยแล้ว หลานน้อย สาธุ หลานน้อยจะมาอยู่ตวยอยู่พระอาจ๋ารย์ โอ้ ดีใจ๋เน่อ สาธุ สาธุ เอ้า ขอบคุณหลายๆ ไปอันสันก๋ำแปง ดอยสะเก็ดก่อน ปี้น้องดอยสะเก็ด หนาวแล้ว หนาวแล้ว เจ้า ไหว้สาเจ้า เจ้าแม่ รูปในหลวงนะ บ้านแม่นี่ถ้าเป๋นปฏิทินเป๋นรูปในหลวง แม่ตึงบ่ขว้าง ห้อยฝานี่ทึบเลยว่ะ บ่มีใผกล้าขว้างเลยเนาะแม่เนาะ เจ้า บ่ขว้างเลย แม่เอาเก็บไว้อย่างดีอะ เจ้า ดีแล้ว ดีแล้ว เดี๋ยวนี้เก็บมาห้อยฝานี่ มีเป๋นตึงสี่ ถากผ้า ถาก ดู เป๋นฮูปตี้มีทุกบ้านแต๊ก่ะแม่ จ้ะ สาธุ ในหลวงนี่เป๋นอัน เฮา เปิ้นก็หื้อความฮู้เฮานักเนาะ โจ้ ใจ้ ราษฎรเนาะ ใจ้ เจ้า เจ้า เปิ้นก็เกยมาตี้อันปากโป่งนี่หรอก เจ้า เจ้า อย่างบ้านแม่เขา ถ้าเทพมาเนาะ เลยเป๋นตำบลเนี่ย เทพเสด็จ เทพเสด็จเนาะ เจ้า ในหลวงนี่ไปแม่ฮ่องไคร้บ่อยกา ห้วยฮ่องไคร้อะ ไม่ได้ ห้วยฮ่องไคร้เป๋นโครงก๋านพระราชดำริเปิ้นอะ แม่นละ อันห้วยฮ่องไคร้นะ เป๋นของอันในหลวงนะ เปิ้นมา เปิ้นเกยมาหรอก เปิ้นก็มาหันว่า ตี้นี่ตี้สมควรตี้จะอันแป๋งอ่างน้ำแป๋งหยังนักกะ เจ้า หลายอ่าง เจ้าแม่ เจ้า จ้า สาธุแม่เน่อ ไหว้สาเจ้า สาธุ อ่ะ แม่ยายพรนี่ป้าหมานปะโถโถนี่ หึ ยายพรนี่หมานเด้อนะ เต็กเอา เต็กเอาอ่ะ ยายพรเนี่ย ยังป้อเนี่ย ต๋าย ยายอายุ 15 แกอะ โอ้ ยายพรป้อต๋ายตั้งแต่อายุ 15 โอ้ โอ้ย เป๋นลูกกำพร้าตั้งแต่อายุ 15 เนาะ ยายพรเนาะ แม่ลอต๋าย ต๋ายต๋อนยายพรอายุเต้าใดแม่ ยายอายุ 15 ก็ต๋าย ก็ต๋าย 2503 2503 เฮาบ่เกิดตั้งแต่ดู แม่นี่ แม่ต๋ายอายุ 96 โอ้ เออ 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 2543 เออ ทำบุญหาป้อเน่อ วันนี้เน่อ ทำบุญหาป้อหาแม่เน่อ เจ้า สาธุ สาธุ แม่ยายพร อ้าว แม่รัตดา อัครเรือน ตะกี้บ่ตันฮับแม่เน่อ แม่รัตดา อัครเรือน แม่สุแก้ว ศรีลาภรณ์ แม่สุแก้ว ศรีลาภรณ์ ขออนุญาตรอบสองนะเจ้า เจ้าแม่ เจ้า รูปในหลวงน่ะ มีบนหัวไหว้ กราบไหว้สาธุ โอ้ มี ดีละ เปิ้นบวชแต่ก่อนก็มีเจ้า ดู ดี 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 มันจุ่มเย็นกับ เออ บ้าน ใจ้นะ กับจอง มันจุ่มเย็นแต๊แม่ จุ่มเย็นกับหอ เออ กับเฮือน เออ เฮามีความสุขเด้อ ท่าน เจ้า มหาเจ้า สาธุแม่ โอ้ กราบตึงเมื่อเจ๊าเมื่อแลงนะเจ้า ดี ดี เนี่ย รูปตี้มีอยู่ เจ้า ทุกบ้านเนาะ เจ้า สาธุ สาธุเด้อ อดบ่ได้ อดบ่ได้ เจริญปอนแม่รัตดา อัครเรือน โยมแม่ เจ้า ไหว้สาเจ้า เจ้าแม่เจ้า โอ้ แม่ก็นั่งสมาธิเหมือนกั๋นน่ะ เออ ดีแล้ว ดีแล้ว เนาะ จะได้ไปใส่บาตรก็นั่งสมาธิ อันเนี้ย ตะกี้จะฮับแล้วมันจ๋ามเขาอัดอันนี้ อ๋อ ล่ะ แล้วก็ แล้วว่า เออ แล้วมันเหมือนกั๋น ตึงตุ๊ลูกว่าแล้ว จะเอาแม่ ตุ๊ลูกนี่ ตึงบ่สึกแล้วกา ฮะ ตึงบ่สึกแล้ว เออ ก็อยู่ไปอย่างเอี้ย อยู่ตรงไหนได้บุญนักก็อยู่ตรงนั้นไปเนาะแม่เนาะ เออ แม่ อยู่เป๋นตุ๊เจ้ามันได้บุญนักกว่านะ ได้จ้วยเหลือคน ได้จ้วยเหลือสังคมนัก แม่จะบอกไว้ว่าถ้าว่าเกิดแม่ต๋าย จะหื้อมางานศพแม่ โอ้ บ่ว่าเตื้อ บ่ว่าเตื้อ โอ้ จะบอกตุ๊ลูก จะไปลืมกั๋นหยังแม่ จะเป๋นจะต๋ายก็อยู่กั๋นอย่างอี้แหละเฮา มันไปแน่ว่ะ เออ เฮา เออ คนจะต๋ายนั้นเอาพระมหาสังวรมาใส่งง เออ เพราะพระมหาสังวร เจ้า จะเปลี่ยนรูปเอง เออ เจ้า สาธุแม่เน่อ ลูกขออนุญาตฮับสายอื่นกำ เจ้า เจ้า ปันกั๋นคนน้อย คนน้อย แม่นิด กรสวรรค์ โป่งหนอง เจริญปอนแม่ ไหว้สาเจ้า พระอาจ๋ารย์ ชัดเจนดีก่อจ๊า ตางปุ้น ชัดเจนดีเจ้า โอ้ ดีแล้ว ชัดเจน บ้านนี่นะ มีไปเหลียวไปตางใดก็มีกะลูกในหลวงอะ มันจื้นใจ๋นะเนาะแม่เนาะ หือ เจ้า เออ วัน เวลาโกรธ เวลาเคียดหยังนี่ โอ้ หันหน้ารูปในหลวงมันก็สงบแน่ แปลกเหมือนกั๋นนะ ในหลวงรัชกาลตี้ 8ก็มี เออ เสด็จย่าก็มี นะ พระพี่นางก็มี เออ มีดี ดี หมดอะ ดี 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 เออ อย่างว่านะ ก็เดินฮ้อนๆ อยู่ หันในหลวงปุ๊บ สวงยั่วกำเย็นเลยว่ะ เออ สาธุเนาะแม่เนาะ เย็นเลยอะ สบายใจ๋ตวยนะเจ้า จ้า ขอบคุณเน่อแม่นิด เจ้า โป่งหนอง เอาเป๋นก๋ำลังใจ๋นะเจ้า สาธุเจ้า เอาแม่ศรีสุรินทวงศ์ เจ้า นมัสก๋ารเจ้า พระอาจ๋ารย์เจ้า เจ้าแม่ เสียงดีแล้วเนาะ เออ ดีขึ้นเนาะ เจ้า เจ้า แม่ก็ดีแล้วก้า เจ้า เจ้า ขอบคุณเน่อแม่ศรีเน่อ เจ้า เออ วันตี้ 26 มาหากั๋น วันตี้ 26 มาแอ่ววัดบรรพต เจริญปอน โยมแม่เรนูชัยวงศ์ เจ้า กราบไหว้สาเจ้าท่านมหาเจ้า เออ เจ้าแม่ไปตางเจริญน่ะ เออ ปะกั๋นเนาะ เจ้า เจ้าแม่ แต่เจ้าแม่ไปมาแล้วนะ โอ้ ไปเยียะหยังเจ้าอะ ไปทำบุญวันพ่อนะกา อ๋อ แล้วก็จะไปแหมก่อวันตี้ 11 เนี่ย เจ้า ไปก่า เออ ไปเนาะ เจ้า เจอกั๋นเนาะ เออ เปิ้นมีเจ้าภาพสังอย่างแม่ มีก็มีน่ะ เจ้า แม่ก็ไปฮับเปิ้นหั้นละเหรอ เออ 1,500 เปิ้นสังเต้าใดแม่ 1,500 เจ้า อ๋อ สัง 1,500 แหละ เออ เฮาจะได้ฮับตวยพ่อง เจ้า เดี๋ยวจะได้บอกศรัทธา ใผจะเป๋นเจ้าภาพสังแจ้งมาเนาะ เจ้า นี่ก็จะไปสองสามตุ้งก่อนเน่อแม่ จากลำปางไป อ๋อ เจ้า เจ้า เปิ้นก็ทำงานกั๋นหั้นละเหรอ เปิ้นจ้วยกั๋นแป๋งแล้วเหรอ โอ้ สาธุ สาธุ เออ มาจ้วยกั๋น เออ ดี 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 เจ้า เจ้าแม่ เออ ขอบคุณโยมแม่เน่อ สาธุ แม่เรนู ปะกั๋น ปะกั๋น แม่ทอง สุภาวงศ์ ไหว้สาเจ้า เออ แม่ทอง สุภาวงศ์ กับแม่น้อม สุภาวงศ์นี่ เจ้า เป๋นปี้น้องกั๋นกา ฟังนั่งฟังอยู่นี่เจ้า เออ วันตี้ 11 ไปปะกั๋นวัดป่าตางเน่อ เจ้า เจ้า ขอบคุณโยมแม่นักๆ นะ โทรมาหื้อก๋ำลังใจ๋กั๋น เจ้า ไหว้สาเจ้า สาธุ สาธุ บุญฮักษาเจ้า อี่แม่ แม่ทอง สุภาวงศ์ ศิลาพร อยู่ศิลาพรศรีเตี้ย วันนั้นก็ปะกั๋นนะ โยมแม่พร โยมแม่ทองนี่นะ อ่ะ ศรัทธาญาติโยมก็ขอบคุณทุกสายตี้โทรมาเป๋นก๋ำลังใจ๋กั๋นในช่วงนี้เน่อ เป๋นก๋ำลังใจ๋หื้อกั๋นเนาะ ถ้าจัดรายก๋านมีใผฟังเลย มีใผโทรมาหาเลย ก็สิจะใจ๋อ่อนนะ ถ้าจัดรายก๋านแล้ว โอ้ มีคนโทรเข้ามาหา มาอู้มาจ๋ากั๋น ก็มีก๋ำลังใจ๋ขึ้นมาเล็กน้อยนะ เออ นักจัดนัก บ่ใจ้เล็กน้อย ธรรมดาแหละเนาะ ภาพตี้มีอยู่ทุกบ้านเน่อ ศรัทธา เป๋นสัญลักษณ์ของคนดี เป๋นสัญลักษณ์ของผู้มีความเสียสละเนาะ พระบาทสมเด็จพระเจ้าอยู่หัว รัชกาลตี้ 9 พระองค์ทรงเป๋นผู้ตี้ทำหื้อเฮาตังหลายได้ฮู้ได้หัน เป๋นเตวดาตี้ทำหื้อเฮาฮู้เฮาหันว่า ก๋านเป๋นผู้เสียสละนั้นนะ มีคุณค่าต่อชีวิตของเฮาเปียงใด พระองค์แม้จะทรงสวรรคตไปแล้ว แต่ก็ยังอยู่ในดวงจิตดวงใจ๋ของพสกนิกรชาวไทยจ๋นตราบเท่าทุกวันนี้ อ้าว ก็เป๋นสายสุดท้าย แม่ศรีบุญมาขยุกขยุกอยู่ แม่จันดี ฮะ แม่น ฟังอยู่เนี่ย เอ้า บุญมาอยู่ปู๊น ปัวจะยั้งแล้ว ก็บ่ตันเปิ้น เออ เอ้า บุญฮักษาตั๊กกะเปาะเนาะ เจ้า เออ บุญฮักษาแม่อยู่ดีมีสุข เวลาหมดแล้วเจ้า อ่ะ เวลาหมด หมดเวลา ขออนุญาตนำรายก๋านจากลาศรัทธาไปด้วยเวลาเพียงเท่านี้ ขอความสุขสวัสดี จงมีแก่ศรัทธาทุกท่านทุกคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง